హలో వ్యూయర్స్, వెల్కమ్ టు లిటిల్ ప్యారెట్. ఇవాళ నేను మరో కొత్త వీడియోతో మీ ముందుకు వచ్చేసాను. ఇవాళ గోల్డ్ కిడ్స్ ఇయర్ రింగ్స్ కలెక్షన్ అయితే షేర్ చేయబోతున్నాను. సో ఇవి చిన్నపిల్లలకి చాలా బాగా సెట్ అవుతాయి. సో ప్రతి ఇయర్ రింగ్ డిజైన్ కూడా నేను మీకు షేర్ చేయబోతున్నాను. సో వీడియో మొదటిసారి ఎవరైనా చూస్తుంటే మన ఛానల్ని సబ్స్క్రైబ్ చేసుకుని పక్కనే ఉన్న బెల్ ఐకాన్ని క్లిక్ చేయండి. అలాగే మన ఛానల్ని లైక్ చేయండి, షేర్ చేయండి ఫ్రెండ్స్. సో ఇవాళ నేను షేర్ చేసిన ప్రతి డిజైన్ కూడా చాలా బాగుంది. ఇవి 1 గ్రామ్ నుంచి 3 గ్రామ్స్ వరకు అయితే ఉన్నాయి. సో ప్రతి డిజైన్ కూడా చాలా బాగుంటుంది. చిన్నపిల్లలు వేర్ చేయడానికి లేదా స్కూల్కి వేసి పంపించడానికి కూడా చాలా బాగుంటాయి. ఇవాళ రేపు చిన్నపిల్లలకి మనం పెద్దవి అయితే ఇయర్ రింగ్స్ వేసి పెట్టలేం కాబట్టి చిన్నవి కూడా చాలా బాగుంటాయి. సో ఈ డిజైన్స్ అన్నీ కూడా చాలా బాగున్నాయి. వీడియో అయితే ఎక్కడ స్కిప్ చేయకుండా పూర్తిగా అయితే చూడండి. డిజైన్స్ అయితే చాలా బ్యూటిఫుల్గా ఉన్నాయి. ఈ డిజైన్స్ అన్నీ మీకు నచ్చుతాయని అనుకుంటున్నాను. సో మీకు వీటిలో ఏదైనా డిజైన్ నచ్చినా మీరు స్క్రీన్ షాట్ చేసుకొని మీకు దగ్గరలో గోల్డ్ షాప్ ఉంటే అక్కడ ఆర్డర్ పెట్టి కూడా మీరు తీసుకోవచ్చు. సో డిజైన్స్ అన్నీ కూడా ఒకసారి వాచ్ చేయండి. సో సింపుల్గా అండ్ యూనిక్గా ఉన్నాయి డిజైన్స్. సో మన ఛానల్లో చాలా వరకు గోల్డ్ జ్యువెలరీ కలెక్షన్స్ అయితే ఉన్నాయి. ఒకసారి మీరు తప్పకుండా చెక్ చేయండి ఫ్రెండ్స్. అండ్ మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీ మెంబర్స్కి కూడా వీడియోని షేర్ చేయండి. సో ప్రతి డిజైన్ కూడా చాలా బాగుంది. దట్టు మనకి లైట్ వెయిట్లోనే మనకి ఈ ఇయర్ రింగ్స్ కలెక్షన్ అంతా కూడా ఉంది. సో మీ అందరికీ కూడా ఈ వీడియో నచ్చుతుంది అని అనుకుంటున్నాను. నచ్చితే తప్పకుండా మన ఛానల్ని లైక్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. ఇలాంటి మరిన్ని వీడియోస్ కోసం చూస్తూనే ఉండండి మై ఛానల్. సో మరో కొత్త వీడియోతో మళ్ళీ మీ ముందుకు వస్తాను. అంతవరకు బాయ్ అండ్ టేక్ కేర్. థ్యాంక్స్ ఫర్ వాచింగ్ ఫ్రెండ్స్.